하나 딱 바로 팼죠? 일부러 딱 쓰기 좋은 크기로만 장작을 패는 겁니다. 굉장히 고급 기술이에요. 자, 보시면 아시겠지만 딱 요만큼 팬 거거든요. 이게 엄청 어려운 기술인데 하나 둘셋 바로 이거지. 이런 식으로 장작을 만들어주면 딱 좋습니다. 이게 쓰기 딱 좋아요. 이 상태가 딱 넣고 올라프 출격. 야, 이건 녹슬어가지고 존나 무섭네. 이 새끼 왜 이렇게 단단해? 어? 어? 아니, 야, 뭐야 이거? 야, 뭐야 이거? 야, 얼탱이가 없네 이거? 아, 왜 내 도끼가 나무한테 져? 아이씨, 이거 어이가 없어. 장작이 2,000원짜리인데 3만원짜리 도끼 안 부러지냐고.